কিন্তু আজিয়া আঁরার কমিউনিটির মাঝে লিডার অক্কলে দাবি গরেদ্দে, আঁই অইয়ি দে জাতির সব কিছু, এই জাতি অইলদে ইবা অইলদে আঁর গুলাম, এই রোহিঙ্গা কওমরে আঁই হঁত্তে 70 বেসা দিয়ুম, হঁত্তে আঁই রিসেটেলমেন্ট অইয়েরে আমেরিকা যাইগই ফাইজ্জুম, হঁত্তে আঁই রিসেটেলমেন্ট অইয়েরে ইউরোপ কান্ট্রির মাঝে যাই ফাইজ্জুম, ইউরোপ কান্ট্রির মাঝে যনর বাদে আঁই আঁর কওমরে বিচিয়রে হঁত্তে আঁই নেতাগিরি খেলাই ফারিয়ুম, হঁত্তে আঁই আঁর কওমরে বিচিয়রে হঁত্তে আঁই আঁর ফুয়াইন্দরে সেটেল গরি ফারিয়ুম। আজিয়া আঁরার নেতা অক্কলর ফিছনে, আঁরার নেতা অক্কলর মাইন্ডর মাঝে আজিয়া ইয়ান ঢুকি গিয়ে গই। ও দুনিয়ার মুসলমান, তোঁয়ার ভিতরে যদি ইয়ান ন আইয়ে দে অইলে, তুঁই কওমর হাদেম, তুঁই কওমর গুলাম, ইয়ান যদি আনিয়রে নেতাগিরি গরি ন ফারো দে অইলে, আল্লাহর কসম, তোঁয়ার ভিতরে নেতা অনর যোগ্যতা নাই, তোঁয়ার ভিতরে নেতা অনর সালাহিয়ত নাই। কিন্তু আজিয়া আঁরার কমিউনিটির মাঝে এন কিছু নেতা অক্কল মুটে যদি সরকারর এক্কা গরি পাওয়ার ফাদ্দে অইলে, আঁরার কমিউনিটির মানুষ অক্কলরে ধমকি দিয়রে, হুমকি দিয়রে, আঁরা একেবারে মানুষ অক্কলরে জুলুম গরিবল্লা চেষ্টা গরি, নাউজুবিল্লাহি মিন জালিক। আঁরা এন্দিলা বড় বড় মিছিল গরিয়রে, বড় বড় মিটিং গরিয়রে হই দে, "It is my power", N হইয়রে আঁরা মানুষ অক্কলরে ধমকি দি, "It is my power", N হইয়রে আঁরা মানুষ অক্কলরে হুমকি দি। যেই মানুষ "It is my power", N হইয়রে মানুষরে হুমকি দিবো, মানুষরে ধমকি দিবো, আল্লাহর কসম, মানুষ ইবার ভিতরে নেতাগিরি গরনর যোগ্যতা নাই, মানুষ ইবার ভিতরে লিডারগিরি অনর যোগ্যতা নাই। লিডার অনর যোগ্যতা হন? যিবায়ে নিজরে কওমর হাদেম মনে গরিবো, যিবায়ে নিজরে কওমর গুলাম মনে গরিবো, যিবায়ে নিজরে কওমর লিডার মনে গরিয়রে কওমরে গুলাম বানাই রাখিবল্লা চিন্তা গরিবো, নিজর কওমর উঅরে, মজলুম কওমর উঅরে জুলুম গরিবার নিয়তে লিডারির পাওয়ার দেহাইবো, আল্লাহর কসম, মানুষ ইবার হাছে লিডার অনর যোগ্য নাই, মানুষ ইবার হাছে লিডার অনর সালাহিয়ত নাই। হ্যাঁ, হয়তোবা আঁর বক্তব্য ইয়ান হুননর বাদে কিছু ভাইয়াইন অক্কল আঁরে হুমকি দিত ফারে, কিছু ভাইয়াইন অক্কল আঁরে ধমকি দিত ফারে। আঁরার কমিউনিটির সমাজ এন সমাজ অই গিয়ে গই দে, হক কথা হইতে অইলে হুমকি দে, হক কথা হইতে অইলে ধমকি দে। ও মুআজ্জাজ মুকাররম সামিইনে কেরাম, এই মৌলানা হোসেন কাজী হক কথা হঅনর মাঝে হনো অত্তে ভয় ন গরে। এই মৌলানা হোসেন কাজীরে ধমকি দিয়রে, হুমকি দিয়রে হনো লাভ নাই। যেদিন লতি ওয়াজর ময়দানর মাঝে আইস্যি, এদিন লতি এই বাতেল অক্কলর ফিছনে, এই বাতেল অক্কলর বিরুদ্ধে আওয়াজ তুলিবল্লা বুলিয়রে ফাক্কা ভাবে এরাদা গইজ্জি। বাতেলরে বাতেল হইয়ুম, হকরে হক হইয়ুম, মন ফাইবল্লা বুলিয়রে, বাবা ফাইবল্লা, এন্দিলা বাতেল অক্কলর ফক্ষে হনো অত্তে ন যাইয়ুম ইনশাআল্লাহ। আঁর আইজ্জা বয়ানর টপিক অইয়ে দে, মাইয়াফুয়াইন্দে নিজর স্বামীত্তু কি কি হক ফা, কি কি অধিকার ফা। বিভিন্ন জাগার মাঝে আঁরা বয়ান গরি স্বামী অক্কলর অধিকারর সম্পর্কে। আজিয়ার মাহফিলর টপিক অইলদে, আঁরার কমিউনিটির মা বোনাইন অক্কলে আঁরাত্তু কি কি হক ফাইবো, কি কি অধিকার ফাইবো। আঁরার বিভিন্ন জনে হঅ, হুজুর, এক গেজা মাইয়াফুয়াইন্দর ওয়াজ গরিবা দে, বেশি হরাফ অই গিয়ে মাইয়াফুয়াইন। আঁরা বলে বেগম। আজি আঁরা গম দে ইয়ানল্লা নিজর বিবিয়াইন্দরে ফারার বাড়ি মারিয়রে মারি ফেলির। আজি আঁরা গম দে ইয়ানল্লা ওয়ান এসবেস্টসর টিঁয়া মারিয়রে মা ফুয়া তিন চাইরজন একেবারে হত্যা গরিয়রে মারি ফেলির। এ হতাল্লা ইসলাম শরীয়তর মাঝে মরদফুয়াইন্দে যেন্দিলা মাইয়াফুয়াইন্দত্তুন অধিকার হক ফা, এন্দিলা মাইয়াফুয়াইন্দেও দে মরদফুয়াইন্দত্তুন অধিকার হক ফা। মুআজ্জাজ মুকাররম সামিইনে কেরাম, কিছু ভাইয়াইন অক্কল আছে, তারা শুধু মাইয়াফুয়াইন্দরে চেঁচে দে, হদে আঁরা ইন ফুনিয়ুম দে ওয়াজ। ইন ন ফুনিয়ুম, মাইয়াফুয়াইন্দর ফক্ষে হদে ইন। নাউজুবিল্লাহি মিন জালিক। সমাজ উন্নতির তরফ যাইতে, কামিয়াবির তরফ যাইতে, যার হক তারে যদি আঁরা ক্লিয়ার গরি গরি আদায় গরি দিলে সমাজ ইয়ানর মাঝে হনো অত্তে ফিতনা ন আইবো। এ হতাল্লাই মা বোনাইন অক্কলর হক আল্লাহ পাক রব্বুল ইজ্জতে আঁরে এদ্দে অনরারে আদায় গরিবাল্লা তৌফিক দান গরুক। মাইয়াফুয়াইন্দে মরদফুয়াইন্দত্তুন কি অধিকার ফা? এর ভিতরে 1 নম্বর অধিকার ফা দে হুসনে মুআশারা, ভালা ভাবে ব্যবহার গরা, সৎ ভাবে ব্যবহার গরা। আল্লাহ পাক রব্বুল ইজ্জত কুরআনুল করিমর মাঝে বয়ান ফরমার, "وعاشروهن بالمعروف"। আল্লাহ পাক রব্বুল ইজ্জত কুরআনুল করিমর মাঝে বয়ান ফরমাদ্দে, ও মরদফুয়াইন্দর জামাত অল, তোঁয়ারা তোঁয়ারার বিবিয়াইন্দর লই সৎভাবে ব্যবহার গরো, তোঁয়ারা তোঁয়ারার বিবিয়াইন্দর লই সুন্দর গরি ব্যবহার গরো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মধ্যে বয়ান ফরমার, وخياركم خياركم لنسائهم। মরতফুয়াইন্দর জমাতর ভিতরে বেগ্গিনত্তু আরো উত্তম মরতফুয়া অইলদে ওই মরতফুয়া উবা, যেই মরতফুয়া বেগ্গিনত্তু আরো নিজর বিবির হাছে উত্তম অইবো। সুবহানাল্লাহ। মুআজ্জাজ মুকাররম সামিইনে কেরাম, আল্লাহ পাক রব্বুল ইজ্জতর আদইজ্জ নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ওই মরতফুয়া উবারে উত্তম ন হঅ, যেই মরতফুয়া হালাতো বইনর হাছে উত্তম অইবো, যেই মরতফুয়া ফুতো বইনর হাছে উত্তম অইবো, যেই মরতফুয়া চাচাতো বইনর হাছে উত্তম অইবো, যেই মরতফুয়া তালতো বইনর হাছে উত্তম অইবো, যেই মরতফুয়া সমাজর ম্যাডাম অক্কলর হাছে উত্তম অইবো, এন্দিল্লা মরতফুয়া ইবারে উত্তম হইয়ে দে ন। আঁর নবী, তোঁয়ার নবী, রাহমাতুল্লিল আলামিনে বয়ান ফরমাদ্দে, দুনিয়া ইয়ানর মাঝে মরতফুয়াইন্দর ভিতরে উত্তম মরতফুয়া অইলদে ওই মরতফুয়া উবা, যেই মরতফুয়া যিবা নিজর বিবির হাছে বেগ্গিনত্তু আরো উত্তম অইবো। সুবহানাল্লাহ। এ হতাল্লাই মুআজ্জাজ মুকাররম সামিইনে কেরাম, নিজর বিবিরে জুলুম গরিবল্লা চেষ্টা ন গরিবা, নিজর বিবিয়াইন্দর হুকুকরে আদায় গরিবল্লা চেষ্টা গরিবা। আজিয়া আঁরার কমিউনিটির অবস্থা এন গিয়ে গই দে, নাউজুবিল্লাহ। আজিয়া আঁরার কমিউনিটির মধ্যে আঁরা কমজোর কমজোর মা বইনাইন অক্কলরে জুলুম গরা শুরু গরি দি, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, আঁরার কেচ্ছু ভাইয়াইন্দত্তুন ফুসার গরিদ্দে অইলে, ভাই বিয়া গইজ্জো নে? হাঁ হুজুর, বিয়া গইজ্জিলাম। আঁত্তুন মাম্মা বুড়া অই গিয়ই, ফুতুনি হোরত গিয়ই, বদ্দা বউ লই জুদা অই গিয়ই। ঘরর মাঝে ভাত রানিবল্লা মানুষ নাই, ঘরর মাঝে হত ধুইবল্লা মানুষ নাই, ঘরর মাঝে সালন ফাত দিবল্লা মানুষ নাই। এই হারনে আঁত্তুন আজিয়া বিয়া গরি ফেলা ফইজ্জে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, তুঁই যদি হাম গরাইবার নিয়তে বিয়া গরদ্দে অইলে, মাইয়াফুয়ারে ভাত ফাত দিবার নিয়তে যদি বিয়া গরদ্দে অইলে, মাইয়াফুয়ারে হত ধুয়াইবার নিয়তে যদি বিয়া গরদ্দে অইলে, তোঁয়ার অন্তরর মাঝে, আঁর অন্তরর মাঝে আল্লারে রাজি গরিবল্লা বিয়া গরা ন দদ্দে অইলে, গুনাত্তুন বাঁচিবল্লা বিয়া গরা ন দদ্দে অইলে, তোঁয়ার খিয়াল মাইয়াফুয়ারে জুলুম গরদ্দে অইলে, মুহাদ্দিসিনে কেরাম অক্কল, উলামায়ে কেরাম অক্কল ফতোয়া দেদ্দে, জুলুমর নিয়তে হনো উগ্গুয়া মাইয়াফুয়ারে বিয়া গরা জায়েজ ন অইবো, নাউজুবিল্লাহ। জুলুমর নিয়তে কি গরা জায়েজ নাই যে? বিয়া গরা জায়েজ নাই। এ হতাল্লা, হাঁ, আঁর ঘরর মাঝে, আঁর মা যদি বুড়া অইয়ে দে অইলে, আঁর ঘরর মাঝে হাম গরিবল্লা মানুষ নাই দে অইলে, আঁর বিবিয়ে আঁর ঘরর হাম গরেদ্দে অইলে, ইয়ান আঁর বিবিয়ে আঁরে এহসানি গইজ্জে। অনর বিবিয়ে অনর ঘরর হাম গরেদ্দে অইলে, ইয়ান অনর বিবিয়ে অনর এহসানি গইজ্জে। আঁই আঁর বিবিত্তুন হক ন ফাইয়ুম গোলামর মতো বেবহার গরিবল্লা, অনে অনর বিবিত্তুন হক ন ফাইবা গোলামর মতো বেবহার গরিবল্লা। ও দুনিয়ার মুসলমান, আঁরার কমিউনিটির মধ্যে এন এন কিছু অভদ্র ফ্যামিলি অক্কল দেহা যা, তারা আরেক ঘরর মাইয়াফুয়া ইবার ফিছনে লাগিয়রে মাইয়াফুয়া ইবারে জুলুম গরিবল্লা চেষ্টা গরে। বুবুর হনো দোষ নাই, মাইজ্জাবুর হনো দোষ নাই, কুইল্লাবুর হনো দোষ নাই, লালাবুর হনো দোষ নাই, গুরাবুর হনো দোষ নাই। এই সব কিছু দোষ অইয়ে দে আরেক ঘরত্তুন যিবা বউ বানাই আইন্নি, এন্দিল্লা কমজোর মাইয়াফুয়া ইবার ফিছনে ঘরর ফ্যামিলিটিয়া লাগি ধরে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, শ্বশুর শাশুড়ি বইন্য দে মুরব্বিঅল, কিয়ামতর ময়দানর মাঝে তোঁয়ারে আল্লাহ পাক রব্বুল ইজ্জতে ইমামুন জালেম হিসাবে হাশর গরাইবো। যদি তুঁই তোঁয়ার ফুতর বউঅর দরমিয়ানর মাঝে ফুয়ান ইনসাফ গরি ন ফারদ্দে অইলে, তুঁই তোঁয়ার ফ্যামিলির দরমিয়ানর মাঝে ফুয়ান ইনসাফ গরি ন ফারদ্দে অইলে, তুঁই যদি তোঁয়ার ফ্যামিলির দরমিয়ানর মাঝে আম মানুষ অক্কলর দরমিয়ানর মাঝে ফুয়ান ইনসাফ গরি ন ফারদ্দে অইলে, তোঁয়ার দিক্কা বন্দারে আল্লাহ পাক রব্বুল ইজ্জত কিয়ামতর ময়দানর মাঝে ইমামুন জালেম হিসাবে হাশর গরাইবো, নাউজুবিল্লাহ। আজিয়া আঁরার কমিউনিটির অবস্থা, আঁরার কমিউনিটির অবস্থা এন গিয়ই, আঁরার কমিউনিটির মুসলমানঅল কেচ্ছু মুরব্বি অক্কলর ভিতরে কেচ্ছু মুরব্বি অক্কল জালেম বনি গিয়ে গই, জোয়ান অক্কলর ভিতরে কেচ্ছু জোয়ান অক্কল জালেম বনি গিয়ে গই, এইল্লা মাইয়াফুয়াইন্দর ভিতরে কেচ্ছু মাইয়াফুয়াইন অক্কল জালেম বনি গিয়ে গই, ইউথ ভাইয়াইন অক্কলর ভিতরে কেচ্ছু ইউথ ভাইয়াইন অক্কল জালেম বনি গিয়ে গই। আজিয়া আঁরা জালেম বন্নি দে এতল্লা, বাফর হাছে ফোয়ার নিরাফদ নাই, ফোয়ার হাছে বাফর নিরাফদ নাই, বাফর হাছে জরফার নিরাফদ নাই, জরফার হাছে বাফর নিরাফদ নাই, দাদার হাছে নাতির নিরাফদ নাই, এন্দিল্লা নাতির হাছে দাদার নিরাফদ নাই, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান, আঁরার কমিউনিটির জালেম অক্কলর হাছে আঁরার কমিউনিটির জোয়ান জোয়ান ফোয়াইন অক্কলর নিরাফদ নাই। আজিয়া কমিউনিটির গুরাগারা ফোয়াইন অক্কল বাআরে নিলতে হউফ লাগে, হনো আঁর ফোয়ারে কিডন্যাপিং অক্কলে কিডন্যাপ গরি নিবই নে। আজিয়া আঁরার সমাজর মধ্যে এক্কুলতু জালেম অক্কলে জুলুম গরের, আর এক্কুলতু এন্দিলা জুলুম গরি গরি মাসুম অক্কলরে নিজাই নিজাই জালেম অক্কলে কিডন্যাপ গরিয়রে মা বাফর চুগর ফানি ফেলাই টিঁয়া উদ্ধার গরের, এন এন জালেম অল আঁরার সমাজর মধ্যে আছে নে নাই? আরো আঁরা শান্তিত আই। কি শান্তি, কি লই শান্তিত অর ভাই? আঁরা ফত্যি এক্কান সেক্টরর মাঝে আইলে জালেম বনি যার গই। আল্লাহ পাক রব্বুল ইজ্জত আঁরারে দনরারে এন্দিলা যদি জালেম বনি দইলে, দিনত্তুন যদি আঁরা কওমরে জুলুম গরি দইলে, আঁরার দিক্কা উম্মত, আঁরার দিক্কা বন্দা হনতে শান্তির আশা গরি ন ফারে। আজিয়া গুরাগারা ফোয়াইন অক্কল জালেম অক্কলর হাছে নিরাফদ নাই, কিডন্যাপ গরিয়রে নিজার গই, এক্কেবারে নিজাইয়রে মারি ফেলের। কিছুদিন আগে আঁর উগ্গা আফন মতো ভাই, যিবার নাম এলহাম, অনরা চিনন। যিবাত্তুন 3,80,000 টিঁয়া লইয়নর বাদেও এক্কেবারে দুনিয়াত্তুন হত্যা গরি ফেলাইয়ে। কমিউনিটির মাঝে এন হনো মানুষ ন থাইবো, গুরা মাসুম আঁর ভাই ভালা ন হাঁদে দিল্লা। দুনিয়ার মাঝে আঁর আব্বা এন্তেকাল অইয়ে এই ফরিমাণ অশান্তি ন লাগে, আঁর নানি এন্তেকাল অইয়ে এই ফরিমাণ অশান্তি ন লাগে। আঁর চাচাইন জেরাইন দুনিয়াত্তুন এন্তেকাল অইয়ে এই ফরিমাণ অশান্তি ন লাগে, আঁর আদরর নানা দুনিয়াত্তুন এন্তেকাল অইয়ে এই ফরিমাণ অশান্তি ন লাগে। যেই আঁর উগ্গুয়া ছোট বাইচ্চা এলহাম 5 বছর ন ফুরা, জালেম অক্কলে ধরি নিজাইয়রে টিঁয়া উদ্ধার গরনর বাদে, মা বাফরে ফেরত ন দিয়রে, আঁর ভাইয়র লাশ দেখিদ্দে অইলে, এহনো ফইজ্জন্ত হইল্লা গিলা মুচুরি মুচুরি দুই চুগর ফানি ঝরাত থাকে, দুই চুগর ফানি ঝরাত থাকে। ও দুনিয়ার মুসলমান, ইবা এন ভাই আঁরা হনতে এইভাবে তাড়াতাড়ি দুনিয়াত্তুন বিদায় লইবো দে কল্পনা ন গরি। আঁই আঁর ভাই এলহামরে মাঝে মাঝে ধমকি দিতাম, "ও এলহাম, তুই বার মিক্কা ন নিলিস, তোরে মাইনষে ধরি নিজাইয়রে কিডন্যাপ গরিয়রে তোরে যদি মারি ফেলে দইলে তুই কেন গরিবি?" এই ছোট এলহাম গুরা জাদুই ভাইয়ে আঁরে জোয়াব দিতো দে, "ও সর ভাই, আঁরে যদি মারি ফেলে দইলে আল্লাহ পাক রব্বুল ইজ্জতে আঁরে জন্নত ন দিবো নে?" একদিন আঁর মামা মৌলানা তাবারেক হোসেন সাহেবে ডাক দিয়রে হদ্দে, "ও মোর আদরর ফুত, আঁই যদি দুনিয়াত্তুন এন্তেকাল অইলে তুই কেন গরিবি? তুই এদিন কেন গরিবি?" আঁর গুরা ভাই এলহামে বাফরে জোয়াব দেদে, "ও আব্বা, অনে যদি দুনিয়াত্তুন এন্তেকাল অদ্দে অনর মরা চেহারা দেখনর আগে আঁই নিজে ছুরি হাইয়রে আগে জান দে ফেলাইয়ুম, আগে আঁর জান আঁই দে ফেলাইয়ুম।" ও দুনিয়ার মুসলমান, এই এলহামর কবরর মাঝে দনর সময় মাঝে নিজর বাবা গুজরি গুজরি হাঁদেদ্দে, ও ফুত, বড় আশা গইজ্জিলাম, বড় আশা গইজ্জিলাম, তুই ফুত বড় অনর বাদে, তুই ফুত আলেম অনর বাদে, তুই ফুত বড় অনর বাদে, আঁই যেদিন মরি যাইয়ুম গই আঁর হাইট্টা ধরিয়রে, তুই ফুতে আঁই বাফরে মাটি দিবি, তুই ফুতে আঁই বাফরে মেরি দিবি। আ ফুত, আজিয়া তুই ফুয়ারে, আঁই কিয়েনে তুই ফুয়ারে, আঁর হাতে তুই ফুয়ারে মাটি দিয়রে কিভাবে তোরে কবরর মাঝে রাখিয়রে চলি যার গইয়া। ও দুনিয়ার মুসলমান, এই গুরা জাদু ইবাল্লা কমিউনিটির মানুষ অক্কল না হাঁদে দে এন মানুষ নাই, এন্দিল্লা ফ্যামিলির মা বইনাইন অক্কল না হাঁদে দে এন মানুষ নাই, বড় বড় উলামায়ে কেরাম অক্কল না হাঁদে দে এন উলামায়ে কেরাম নাই। এন উগ্গুয়া নিষ্পাপ ছেলের যদি, নিষ্পাপ উগ্গুয়া গুরা বাইচ্চার যদি নিরাপদ ন থাকে দইলে, এন্দিল্লা ক্যাম্প ইয়ানর মাঝে আঁর মতো, তোঁয়ার মতো যুবকর কিভাবে নিরাপদ থাইত ফারিবো? এহতাল্লা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, قال رسول الله صلى الله عليه وآله وسلم: المسلم من سلم المسلمون من لسانه ويده. মুসলমান হঅদে ওই মানুষ উবারে মুসলমান বুলি হঅ, যেই মানুষর জবানর দ্বারা, যেই মানুষর হাত ঠেঙর দ্বারা আর উগ্গা মুসলমান ভাই দুনিয়ার মাঝে শান্তি গরি তাই ফারিবো। ইয়ান মুসলমানর সিফত ন মানুষরে জুলুম গরা, ইয়ান মুসলমানর সিফত ন মানুষরে হষ্ট দিয়া, ইয়ান মুসলমানর সিফত ন। মুসলমানর সিফত অইলদে, উয়ান অইলদে মুসলমানর সিফতর ভিতরে, মুসলমানর সেফাতর ভিতরে। আঁই মুসলমান দাবি গরিদ্দে অইলে আঁর জবানর দ্বারা আর উগ্গা মুসলমানত্তুন শান্তি ফা ফরিবো, আঁর হাত ঠেঙর দ্বারা আর উগ্গা মুসলমানত্তুন শান্তি ফা ফরিবো। আজিয়া কা সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর কালচার হন্দিলা আছিল, তারার চালচলন হন্দিলা আছিল, আইজ্জা আঁরার চালচলন হন্দিলা অইয়ে, নাউজুবিল্লাহ। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু নিজে রাজনীতি গইজ্জিল, নিজে হযরত আবু বকর সিদ্দিক প্রেসিডেন্ট আছিল, উগ্গা খলিফা আছিল। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দিনর মাঝে মানুষর বিচারগিরি গরিতো, রাতিয়া মানুষ অক্কলর হবর লইবল্লা বুলিয়রে চেষ্টা গরিতো। হযরত উমর খলিফাতুল মুসলিমিন, উগ্গা খলিফা, দ্বিতীয় নম্বর খলিফা আছিল। হযরত উমর খলিফাতুল মুসলিমিন রাদিয়াল্লাহু তাআলা আনহু দিনর মাঝে মানুষর বিচার গরিতো, রাতিয়া হাত্তু কি প্রয়োজন অইয়ে মানুষর দরবারে যাই যাইয়রে হবরগিরি লইবল্লা চেষ্টা গরিতো। তারা নিজরে নিজে মনে গইত্তো দে আঁই জাতির গোলাম, তারা নিজরে নিজে মনে গইত্তো দে আঁই জাতির হাদেম। কিন্তু আজি আঁরার কমিউনিটির মাঝে লিডার অক্কলে দাবি গরেদ্দে, আঁই অইলদে জাতির সব কিছু, এই জাতি অইলদে ইবা অইলদে আঁর গোলাম, এই রোহিঙ্গা কওমরে আঁই হঁত্তে 70 বেসা দিয়ুম, হঁত্তে আঁই রিসেটেলমেন্ট অইয়রে আমেরিকা যাই ফাইজ্জুম, হঁত্তে আঁই রিসেটেলমেন্ট অইয়রে ইউরোপ কান্ট্রির মাঝে যাই ফাইজ্জুম, ইউরোপ কান্ট্রির মাঝে যনর বাদে আঁই আঁর কওমরে বিচিয়রে হঁত্তে আঁই নেতাগিরি খেলাই ফারিয়ুম, হঁত্তে আঁই আঁর কওমরে বিচিয়রে হঁত্তে আঁই আঁর ফুয়াইন্দরে সেটেল গরি ফারিয়ুম। আজি আঁরার নেতা অক্কলর ফিছনে, আঁরার নেতা অক্কলর মাইন্ডর মাঝে আজি ইয়ান ঢুকি গিয়ে গই। ও দুনিয়ার মুসলমান, তোঁয়ার ভিতরে যদি ইয়ান ন আইয়ে দে অইলে, তুঁই কওমর হাদেম, তুঁই কওমর গোলাম, ইয়ান যদি আনিয়রে নেতাগিরি গরি ন ফারো দে অইলে, আল্লাহর কসম, তোঁয়ার ভিতরে নেতা অনর যোগ্যতা নাই, তোঁয়ার ভিতরে নেতা অনর সালাহিয়ত নাই। কিন্তু আজিয়া আঁরার কমিউনিটির মাঝে এন কিছু নেতা অক্কল মুটে যদি সরকারর এক্কা গরি পাওয়ার ফাদ্দে অইলে, আঁরার কমিউনিটির মানুষ অক্কলরে ধমকি দিয়রে, হুমকি দিয়রে, আঁরা একেবারে মানুষ অক্কলরে জুলুম গরিবল্লা চেষ্টা গরি, নাউজুবিল্লাহি মিন জালিক। আঁরা এন্দিলা বড় বড় মিছিল গরিয়রে, বড় বড় মিটিং গরিয়রে হই দে, "It is my power", N হইয়রে আঁরা মানুষ অক্কলরে ধমকি দি, "It is my power", N হইয়রে আঁরা মানুষ অক্কলরে হুমকি দি। যেই মানুষ "It is my power" N হইয়রে মানুষরে হুমকি দিবো, মানুষরে ধমকি দিবো, আল্লাহর কসম, মানুষ ইবার ভিতরে নেতাগিরি গরনর যোগ্যতা নাই, মানুষ ইবার ভিতরে লিডারগিরি অনর যোগ্যতা নাই। লিডার অনর যোগ্যতা হন? যিবায়ে নিজরে কওমর হাদেম মনে গরিবো, যিবায়ে নিজরে কওমর গোলাম মনে গরিবো, যিবায়ে নিজরে কওমর লিডার মনে গরিয়রে কওমরে গোলাম বানাই রাখিবল্লা চিন্তা গরিবো, নিজর কওমর উঅরে, মজলুম কওমর উঅরে জুলুম গরিবার নিয়তে লিডারির পাওয়ার দেহাইবো, আল্লাহর কসম, মানুষ ইবার হাছে লিডার অনর যোগ্য নাই, মানুষ ইবার হাছে লিডার অনর সালাহিয়ত নাই। হ্যাঁ, হয়তোবা আঁর বক্তব্য ইয়ান হুননর বাদে কিছু ভাইয়াইন অক্কল আঁরে হুমকি দিত ফারে, কিছু ভাইয়াইন অক্কল আঁরে ধমকি দিত ফারে। আঁরার কমিউনিটির সমাজ এন সমাজ অই গিয়ে গই দে, হক কথা হইদ্দে অইলে হুমকি দে, হক কথা হইদ্দে অইলে ধমকি দে। ও মুআজ্জাজ মুকাররম সামিইনে কেরাম, এই মৌলানা হোসেন কাজী হক কথা হঅনর মাঝে হনো অত্তে বই ন গরে। এই মৌলানা হোসেন কাজীরে ধমকি দিয়রে, হুমকি দিয়রে হনো লাভ নাই। যেদিন লতি ওয়াজর ময়দানর মাঝে আইস্যি, এদিন লতি এই বাতেল অক্কলর ফিছনে, এই বাতেল অক্কলর বিরুদ্ধে আওয়াজ তুলিবল্লা বুলিয়রে ফাক্কা ভাবে এরাদা গইজ্জি। বাতেলরে বাতেল হইয়ুম, হকরে হক হইয়ুম, মন ফাইবল্লা বুলিয়রে, বাবা ফাইবল্লা, এন্দিলা বাতেল অক্কলর ফক্কে হনো অত্তে ন যাইয়ুম ইনশাআল্লাহ। মুআজ্জাজ মুকাররম সামিইনে কেরাম, আঁই মৌলানা হোসেন কাজী, ইয়ার 23 বছর আগে তো আঁই দুনিয়া ইয়ানর মাঝে ন আইয়ি, হয়তো আর কয়েক বছর ফরেও তো আঁই দুনিয়া ইয়ানর মাঝে ন থাইক্কুম। দুনিয়া ইয়ানর মাঝে আঁর আব্বা আছিল, আইজ্জা নাই, আঁর দাদা আছিল, আইজ্জা নাই। বেগ্গিন তো এক এক দিন ফর ফর অবশ্যই চলি যাগই ফরিবো। কিন্তু যনর সময় মাঝে, যনর বাদে হনো উগ্গা মানুষে এভাবে এক্কান বদনাম নেলাই ন ফারে ফান, ফলনা অমুক জুব্বা ফিননর বাদে, ফলনা অমুক ফঁরি ফিননর বাদে, অমুক তাব্বের ফোঁয়ারে, অমুক জাহেলর ফোঁয়ারে থিয়াইয়রে, ফুলর ছড়া গলাত লইয়রে, কিছু বাহবা ফাইবল্লা বুলিয়রে হাজ গরিয়রে গিয়ে, এন্দিলা এক্কানা বদনাম, এন্দিলা এক্কানা খারাপ নাম, নিজল্লা বুলিয়রে দাগ লাগাইয়রে ন যাইয়ুম ইনশাআল্লাহ। আল্লাহ পাক রব্বুল ইজ্জতে আঁরে অনরারে এন্দিলা সহি লিডার চিনিবার তৌফিক দান গরুক। এ হতাল্লাই মাইয়াফোয়াইন্দে 1 নম্বর হক ফাদে, কি হক ফাদে? হুসনে মুআশারা। মরতফোয়াইন্দত্তু ইয়ান মাইয়াফোয়াইন্দে ফাদে 1 নম্বর হক। ভালা ভাবে ব্যবহার গরা, সুন্দর ভাবে মাইয়াফোয়া লইয়রে ব্যবহার গরা। ও মুআজ্জাজ মুকাররম সামিইনে কেরাম, 2 নম্বর মাঝে আঁরার মা বোনাইন অক্কলে কি হক ফা হইত ফারনে? যিবা বিবি বউ বানাইয়রে ঘরর মাঝে আনিবা, বিবি ইবাত্তু যদি শরীয়তর এলম ন জানেদ্দে অইলে, বিবি ইবা যদি শরীয়তর এলমর ক্ষেত্রে দুর্বল অদ্দে অইলে, এন্দিল্লা বিবি ইবারে শরীয়তর এলম শিক্ষা দঅন, ইয়ান তোঁয়ার মতো স্বামীত্তুন তোঁয়ার মতো বিবি, তোঁয়ার বিবিয়ে 2 নম্বর হক ফাইবো, সুবহানাল্লাহ। 2 নম্বর হক, নিজর বিবিত্তু শরীয়তর যদি এলম ন থাকেদ্দে অইলে, শরীয়তর এলম শিক্ষা দঅন, ইয়ান আঁর তোঁয়ার বিবিয়ে আঁরা তোঁয়ারার দিক্কা জামাইত্তুন হক ফাইবো, সুবহানাল্লাহ। আল্লাহ পাক রব্বুল ইজ্জত কোরআনুল করিমর মাঝে বয়ান ফরমার, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। ও মুমিন মুসলমান, তোঁয়ারা জাহান্নামর অইনত্তুন নিজে বাঁচো, তোঁয়ার ফরিবাররে জাহান্নামর অইনত্তুন বাঁচাইবল্লা চেষ্টা গরো। হযরত উমর খলিফাতুল মুসলিমিন রাদিয়াল্লাহু তাআলা আনহু আয়াত ইবা নাজিল অনর বাদে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, জাহান্নামর অইনত্তুন আঁই কেনগরি বাঁচিয়ুম, টেনশনর মাঝে আছি, আঁই আঁর ফরিবাররে জাহান্নামর অইনত্তুন কেনগরি বাঁচাইতাম? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দিল দে, ওই ভাই উমর, যে হুকুম আল্লায়ে গরিবল্লা বুলিয়রে অর্ডার গইজ্জে, যে আমল আল্লায়ে গরিবল্লা হুকুম গইজ্জে, তুঁই তোঁয়ার ফরিবাররে এই আমল ইয়ান গরিবল্লা বুলিয়রে হুকুম গরিবা। যে হুকুম আল্লায়ে ন গরিবল্লা বুলিয়রে মানা গইজ্জে, যে হুকুম আল্লায়ে ন গরিবল্লা বুলিয়রে হইয়ে, তুঁই তোঁয়ার ফরিবাররে ইনরত্তুন ন গরিবল্লা মানা গরিবা। সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, তোঁয়ার বিবি যদি শরীয়তর এলম ন জানেদ্দে অইলে, তোঁয়ার বিবি যদি কোরআন ফরি ন জানেদ্দে অইলে, আর তোঁয়ার বিবি যদি নমাজর মসলা ন জানেদ্দে অইলে, তোঁয়ার বিবি যদি রোজার মসলা ন জানেদ্দে অইলে, তোঁয়ার বিবি জায়েজ নাজায়েজর মসলা ন জানেদ্দে অইলে, তোঁয়ার বিবি হালাল হারামর মসলা ন জানেদ্দে অইলে, তোঁয়ার বিবি ফাক নাফাকর মসলা ন জানেদ্দে অইলে, তোঁয়ার মতো স্বামীত্তুন তোঁয়ার বিবিয়ে 2 নম্বর হক ফাদে। কি হক হইত ফারনে? তোঁয়ার বিবিরে 2 নম্বরর মাঝে দ্বীনি তালিম শিক্ষা দিয়া, ইয়ান তোঁয়ার বিবিয়ে 2 নম্বরত হক ফাইবো। সুবহানাল্লাহ। ইয়ান অইলদে 2 নম্বর হক। কিন্তু আজি আঁরা তোয়াজ্জু ন দি দিনদাররে। আঁরা তোয়াজ্জু ন দি, আঁরা হদে হুজুর বউ লই শান্তি ন ফাইত্তো। এব্বে শান্তি ন ফাইত্তো, এনকেন্তে আঁরা বউ উগ্গা ফইজ্জে হই ন ফারি আঁর কপালর মাঝে। অবে শান্তি হরে ফাইবা? তুঁই বউ লই শান্তি ফাইবল্লা যে এক্কান গালাস তোঁয়ার চোগর মাঝে দঅন দরকার আছিল, দিনদারিয়তর গালাস। তোঁয়ার চোগর মাঝে আছে দে ইয়ান দিনদারর গালাস নয়, তোঁয়ার চোগর মাঝে দি রাইক্কো দে ইয়ান অইলদে যৌতুকর গালাস। কিয়র গালাস যে? যৌতুকর গালাস। যৌতুক লইয়রে মাইয়াফুয়াইনরে জুলুম গরিয়রে কিভাবে শান্তি ফাইবি? মনে গরো, মাইয়াফুয়াত্তুন কিয়র আশা গরিবা ভাই, যদি দিনদার ন অদ্দে অইলে? অনর বিবি যদি দিনদার ন অয়, আঁর বিবি যদি দিনদার ন অয়, এইল্লা বদকার মাইয়াফুয়া ইবা অনরে কিভাবে শান্তি দিবো? ইবা তো মসলা ন জানে। আইজ্জা লইতে এক্কান মসলা জানি রাকিবা। নিজর ফুজ্জিয়াইন্দে নিজর বাফত্তুন হক ফাদের ভিতরে এক্কান হক ফাদে, নিজর মা উগ্গুয়া আনিবার আগে লতি মা ইবা দিনদার আনন নান, নিজর অইবো দে ফুয়াইন্দে নিজর বাফত্তুন হক ফা, সুবহানাল্লাহ। ফর এক্সাম্পল, আঁই এহন আবিয়াতা। আঁর ফুয়াইন হুদুন অইবো দে নাই যে দুনিয়াত, আঁর ফুয়াইন ইনে আঁত্তু ইয়া লইতে হক ফাইবো দে। আঁই যিবা বিবি, যি মাইয়াফুয়ারে আঁর বিবি বানাইয়রে ঘরর মাঝে আনিয়ুম, মাইয়াফুয়া ইবা দিনদার চাইয়রে আনন নান, ইয়ান অইলদে আঁর বিবিয়ে, আঁর ফুজ্জিয়াইন্দে আঁত্তু ফাইবো দে ফইলা নম্বর হক, সুবহানাল্লাহ। কিন্তু আজিয়া আঁরা দিনদার ন তোয়াই, আজিয়া আঁরা যৌতুক তোয়াই। মুআজ্জাজ মুকাররম সামিইনে কেরাম, কিন্তু আঁরার বন্ধু অক্কলর ভিতরে এনো বন্ধু অক্কল আছে না, মাশাআল্লাহ, যেদিন মায়ে চাইতো গিয়ে, এদিনে বউ ইবারে চাইয়রে এক্কান কেশ ছাড়া নিজর ফোয়াল্লা বউ বানাই আইন্যে দে, এনো ইতিহাস আঁরার কমিউনিটির মাঝে আছে, সুবহানাল্লাহ। অনরা বলি বাজার মার্কেটত যাইলে দেকিবান, উগ্গুয়া ফোয়া কসমেটিকর দোয়ান গরে, বিভিন্ন জনত্তুন আঁই ইয়ান তাহকিক গইজ্জি। বেগ্গিনে হদ্দে ইবাল্লা বউ কেনগরি আইন্যে দে হই ফারন না হুজুর? মায়ে যিবারে চাইবল্লা বুলিয়রে গিয়ে, দিনদারিয়তর এতেবারে সুন্দর ভালা দিক্কে, সুন্দরর এতেবারে ভালা দিক্কে, আখলাক দিক্কে, মায়ে এদিন কেঁচু ছাড়া ফোয়া ইবাল্লা বউ এদিন একেবারে এক্কান কেঁচু সুদ্দা ন লইয়রে ঘরর মাঝে লই আইন্যে, সুবহানাল্লাহ। ফোয়া ইবা যদি ফারে দে অইলে, ফোয়া ইবার ভিতরে যোগ্যতা আছে দে অইলে, আঁর তোঁয়ার ভিতরে যোগ্যতা ইয়ান হরে গিয়ে? আল্লায়ে ফোয়া ইবারে যেমন দিয়ান হাত দিয়ে, আঁরে তোঁয়ারেও দিয়ান হাত দিয়ে। আল্লায়ে ফোয়া ইবারে যেমন মেধা দিয়ে, আঁরে তোঁয়ারে তো এমন তেমন মেধা দিয়ে। এ হতাল্লা ভাইয়াইন অক্কল, যৌতুকর লোভত ফরিয়রে এন্দিলা বদকার বদকার মাইয়াফোয়াইন্তরে বউ বানাই আনিবল্লা চেষ্টা ন গরিবা। আর এক্কান রিকোয়েস্ট গরি দে মাইয়াফোয়াইন্তর মা বাবা অক্কল, বেশা বেশি মহর ধরিয়রে তোঁয়ার মাইয়ারে জল্লাদর হাতর মাঝে তুলি ন দিবা। হম মহর দি ফারে দে অইলেও আখলাক চাইয়রে, দিনদার চাইয়রে, ভালা ভালা ফোয়াইন্তরে নিজর ঝরফানরে, নিজর মাইয়ারে বিয়া দিবল্লা চেষ্টা গরিবা। কিন্তু এ যুগর মাঝে আঁরার ভিতরে কিছু মা বাবা অক্কল আছে, ঝরফারে বিয়া দি দে সোনার টিকলরে, জামাইরে দি দে ন, কেউরে দি দে যে সোনার টিকলরে বিয়া দি দে। আঁরা জামাই ন তোয়াই, এহন তোয়াই দে স্বর্ণ। ফোয়া ঠিক আছে, হাটহাজারীর ফারেক, পটিয়ার ফারেক, নানুপুর মাদ্রাসার ফারেক। ফোয়া আখলাকর ক্ষেত্রেও ভালা, দিনদারর ক্ষেত্রেও ভালা, কিন্তু ফোয়া ইবাত্তু কিন্তু মালর এতেবারে দুর্বল। আঁরা আর ন দিত। হয়তো ফোয়া ইবা মলই অইলে অক গই না, ইবা কেন অইয়ে দে মলই অইলে সোনা দি ন ফারে তো আঁর ঝরফা 10 টিকলর হমে ন দিয়ুম। আঁর ঝরফা 15 টিকলর হমে ন দিয়ুম। এন গইত্তে গইত্তে তোয়াইয়রে দিয়ে দে ট্যাবলেট বিয়ারি উগ্গুয়ারে। কেউরে দিয়ে যে? ট্যাবলেট বিয়ারি উগ্গুয়ারে দিয়ে। ট্যাবলেট বিয়ারি ইবা মলইও ন, ইবা মাস্টরও ন। কেনগরি সালাম দে দে মাইনষরে ইনো ন শিখে, আদব হন্দিলা ইতে ইয়ান তেইও ন জানে। ট্যাবলেট খুর ইবারে দিয়ে 10 টিকল সোনা দি, 15 টিকল সোনা দিয়রে ট্যাবলেট বিয়ারি উগ্গুয়ারে। ট্যাবলেট বিয়ারি হাতর মাঝে নিজর ঝরফারে তুলি দনর বাদে, ইয়া ঝরফা ইবায়ে বিয়া গইজ্জে দে কেউরে যে? সোনার টিকলরে, জামাইরে বিয়া গইজ্জে দে ন। ইতে তো রাইত্যা ঘরত ন থাকে। র‍্যাবর ডরে, পুলিশর ডরে, ইতে রাতিয়া ঘরত থাই ন ফারে, মাইয়াফোয়া ইবায়ে জামাই লন ন ফা। দিনর মাঝেও ঘরত ন থাকে। রাতিয়া যিন চালান অক্কল কক্সবাজার ফাটা, যিন এইল্লা ঢাহার উজু ফাটা, ইনর হিসাব দিনর মাঝে বইয়রে সাত দোয়ানর মাঝে আড্ডার মাঝে দিনও ফুরাই যাগই। রাতিয়া র‍্যাবর ডরে, পুলিশর ডরে, ঘুমত ন আইয়ে, মাথার মাঝে টেনশন থাকে। ইয়া মাইয়াফোয়া ইবারে তার ঘরর বাপ-মাল্লা, তার ঘরর দিয়র, ননদ অক্কলল্লা গুলাম দিয়ে ফান গিয়ে গই, নাউজুবিল্লাহি মিন জালিক। ইবা আছে সোনা লইয়রে, ইবা বিয়া গইজ্জে দে কেউরে যে? সোনারে। ইবা তো জামাইরে বিয়া গইজ্জে দে ন, ইবা সোনারে বিয়া গইজ্জে দে। ইবা থাকের সোনারে, ইবা তার ঘরর চাকর বনিয়রে সংসার গরের। এ হতাল্লা, ও ভাইয়াইন অল, তোঁয়ার মাইয়ারে জল্লাদর হাতর মাঝে তুলি ন দিবা, যদি বেশ মহরর লালচ গরিয়রে। হম মহর দি ফারে দে অইলেও, এন্দিলা সমাজর ভালা ভালা ফোয়াইন্তরে নিজর মাইয়ারে বিয়া দিবল্লা চেষ্টা গরিবা। আল্লাহ পাক রব্বুল ইজ্জতে আঁরে অনরারে এন্দিলা দিনরে ফলো গরিয়রে, এন্দিলা দিনদারিয়তরে ফলো গরিয়রে, এন্দিলা ভালা ভালা দিনদার মাইয়াফোয়াইন অক্কল বউ বানাই আনিবল্লা আঁরারে তৌফিক দান গরুক। এন্দিলা আঁরার সমাজর মাইয়াফোয়াইন্তর মা বাবারেও ভালা ভালা ফোয়াইন্তরে নিজর ঝরফারে বিয়া দিবার তৌফিক দান গরুক। ও ভাই, যোগ্যতা অর্জন গরিবল্লা চেষ্টা গরো। যে মাইয়াফোয়ার ভিতরে দিন থাকিবো, তোঁয়াত্তুও যদি দিন থাকে দে অইলে, যে মাইয়াফোয়ার ভিতরে আখলাক থাকিবো, তোঁয়াত্তুও যদি আখলাক থাকে দে অইলে, মাইয়াফোয়া ইবায়ে দিন বুঝে দে অইলে, শরীয়ত বুঝে দে অইলে, মাইয়াফোয়া ইবায়ে হনো হতে তোঁয়াত্তুন মহর তলব ন গরিবো, মাইয়াফোয়া ইবায়ে লেখিবো, মাইয়াফোয়া ইবায়ে তোঁয়ারে খিতবা ফাটাইবল্লা চেষ্টা গরিবো। آپ سے میں مہر نہیں لوں گی، آپ کا دو کڈنی اور ایک کلیجہ میرے حق مہر کے لیے کافی ہے۔ এ হতাল্লা, এ ধরনর ইতিহাস আঁরার কমিউনিটির মাঝে আছে। দিনদার মাইয়াফোয়াইন্দে দিনদার স্বামী খুঁজে, হনো মহর তলব ন গরে, মাশাআল্লাহ, সুবহানাল্লাহ। এ হতাল্লা ও মাইয়াফোয়াইন্দর মা বাবা অক্কল, বেশ মহর ধরিয়রে নিজর মাইয়ারে জল্লাদর হাতর মাঝে তুলি ন দিবা। আল্লাহ পাক রব্বুল ইজ্জতে আঁরে অনরারে ইয়ানরে বুঝিয়রে মাইয়াফোয়াইন্দর দ্বিতীয় অধিকার, এন্দিলা দিন ন থাকে দে অইলে দিনরে শিক্ষা দিবল্লা আল্লাহ আঁরারে তৌফিক দান গরুক। ও দুনিয়ার মুসলমানর মরতফোয়া মাইয়াফোয়া, ইয়া হ লম্বর অধিকার অইয়ে? 2 লম্বর অধিকার। 3 লম্বরর মাঝে মাইয়াফোয়াইন্দে আঁরাত্তু কি হক ফাইবো, নিজর স্বামীত্তু কি হক ফাইবো? যদি দুয়া, তিনুয়া, চাইরগুয়া ফইয্যন্ত বিয়া গইজ্জে দে অইলে, এন্দিলা বিবিয়াইন্দে নিজর স্বামীত্তু হক ফা দে ফোয়ান ইনসাফ গরা। কি গরা যে? ফোয়ান ইনসাফ গরা। আল্লাহ পাক রব্বুল ইজ্জত কুরআনুল করিমর মাঝে বয়ান ফরমার, مثنى وثلاث ورباع، فإن خفتم ألا تعدلوا فواحدة. আল্লাহ পাক রব্বুল ইজ্জতে বয়ান ফরমাদ্দে, তোঁয়ারা যদি দুয়া বিয়া গরদ্দে অইলে, অথবা তিন্নুয়া বিয়া গরদ্দে অইলে, অথবা চাইরগুয়া বিয়া গরদ্দে অইলে, তোঁয়ারা তোঁয়ারার বিবিয়াইন্দর দরমিয়ানর মাঝে ফুয়ান বাফে ইমামুন আদেল বনিয়রে ভালা গরি ইনসাফ গরিবল্লা চেষ্টা গরিবা। ইয়া আঁরার কমিউনিটির মাঝে অদে আল্লাহ এই কোরআনত হইয়ে দে নে দুয়া বিয়া গরিবল্লা, গরি কেনে ফাইত্তে ইতাল্লা গইজ্জি দিরি। আল্লাহ এই কোরআনত হইয়ে দে নে তিন্নুয়া বিয়া গরিবল্লা, ইতাল্লা গইজ্জি দিরি। চাইরগুয়া বিয়া গরিবল্লা কোরআনত আয়াত দিয়ে দে নে, ইতাল্লা গইজ্জি দিরি। ও আয়াত ইয়ান তুলি দে আর তফসির ন গরে। فإن خفتم ألا تعدلوا فواحدة। আল্লাহ এ যে হই দিয়ে, দুয়া বিয়া হনে গরি ফারিবা, তিন্নুয়া বিয়া হনে গরি ফারিবা, চাইরগুয়া ফইজ্জন্ত বিয়া হনে গরি ফারিবা, যেই মরদতুয়ায়ে নিজর বউঅরে আদেল বনিয়রে, ইনসাফ গরিয়রে, ফুয়ান ইনসাফ গরিয়রে চলাই ফারিবা। আল্লাহ আবার হই দিয়ে দে, فإن خفتم ألا تعدلوا فواحدة। যদি তোঁয়াত্তুন ডর অইয়ে দে অইলে, উগ্গুয়া বউ, দুয়া বউ বিয়া গরি বাদে ইনসাফ গরি ন ফারদ্দে অইলে, তুঁই দুয়া বিয়া ন গইজ্জো, উগ্গুয়া ইবাল্লা বুঝে যাক। ইয়া আঁরা হদে কোরআনত হইয়ে দে নি, ইতাল্লা গইজ্জি দিরি দুয়া বিয়া, গরি কেনে ফাইত্তে কোরআনত হইয়ে। কোরআনত আল্লাহ এ তদ্দিকে জালেমরে হইয়ে দে ন, যিবায় আদেল গরি ফারিবো, ইনসাফ গরি ফারিবো, ইবারে চাইরগুয়া ফইজ্জন্ত বিয়া গইত্তো চাদ্দে অইলে গরিবল্লা অনুমতি আল্লাহ দিয়ে দে। ইয়া আঁরা আগর ঘরর হবর একেবারে ন লই। নয়া যিবা বিয়া গইজ্জি, ইবা হতা হইলে, "হ্যালো, কেন আছো জান কলিজা, কেন আছো অনু?" আগর ঘইয়ে হতা হইলে, "এই, কি হদ্দে রে?" আঁরার কমিউনিটির অবস্থা। নয়া উয়ায়ে কল মাইল্লে কলিজা বনি যারগই। আগর ঘইয়ে কল মাইল্লে গেটকারা মারিয়রে ঝাটকি দি ফেলায়। নয়া উয়ারে ফত্তি দিন রাইত হারায়। আগর ঘররে বিশিব্বার দিন হারি ন ফাইত্তে যায়। তারফর দিন হইজ্জা দিয়রে আই যায়গই। এইল্লা অদ্দে অইলে তোরে নে হাক্কু আল্লাহ দুয়া বিয়া গইত্তো হদ্দে? তোরে হইয়ে দে আল্লাহ, উগ্গুয়া বিয়া লই, উগ্গুয়া বিয়া গরিয়রে বুঝে থাক, আর দুয়া বিয়া ন গরিস। কারণ তোর ভিতরে আদেল ফা ন যার, তোর ভিতরে ইনসাফ ফা ন যার। দুয়া বিয়া হনে গরি ফারিবো দে যে? যিবায় ফুয়ান ইনসাফ গরি ফারিবো, এন্দিল্লা মরদতুয়া ইবায় যদি দুয়া বিয়া গইত্তো চাদ্দে অইলে গরি ফারিবো, তিন্নুয়া বিয়া গইত্তো চাদ্দে অইলে গরি ফারিবো, চাইরগুয়া বিয়া গইত্তো চাদ্দে অইলে গরি ফারিবো। আল্লাহ পাক রব্বুল ইজ্জতে আঁরে দোনোরারে এন্দিল্লা হয়গ্গুয়া বিবি যারাত্তু আছে, তারারে দরমিয়ানর মাঝে ফুয়ান ইনসাফ গরিয়রে চলিবার তৌফিক দান গরুক। 4 নম্বরর মাঝে মাইয়াফুয়াইন্দে ফাদে হক নিজর বিবি, নিজর স্বামীত্তু। মাইয়াফুয়ার ভুল বারবার ন ধরন। সমাজর মাঝে অই থাকে। নিজর বিবিত্তু ভুল অওয়া অইবো স্বাভাবিক, ইনসান হিসাবে ভুল তো অইবো। এন্দিল্লা ভুল বারবার ন ধরন। দলিল, হাদিসর কিতাব আবু দাউদ শরীফ, হাদিসর কিতাব মুসলিম শরীফ, হাদিস নম্বর 3540। قال رسول الله صلى الله عليه وسلم: لا يفرك مؤمن مؤمنة إن كره منها ورضي منها آخر. আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, তোঁয়ারা তোঁয়ারার বিবিয়াইন্দর ভুল বারবার ন ধরিবা, বিবিয়াইন্দর ভুল বারবার ধরিবল্লা চেষ্টা ন গরিবা। তোঁয়ার বিবি ইনসান হাসিয়তে তোঁয়ার বিবিত্তু যদি ভুল অদ্দে অইলে, তোঁয়ার বিবিত্তুন ভুল অই ফারেদ্দে অইলে, তোঁয়ার বিবিত্তুন ভুল অদ্দে অইলে, ফত্তি এক্কান ভুল নিজর বিবিরে ধরিবল্লা চেষ্টা ন গরিবা। মাইয়াফুয়া হিসাবে মাইয়াফুয়ার তবিয়ত, মরদতুয়ার তবিয়ত এড্ডিল্লা ন অইবো, ইয়ান স্বাভাবিক। মাইয়াফুয়ার ফত্তি এক্কান তবিয়ত, মাইয়াফুয়ার ফত্তি এক্কান আদত, আঁর মতো মরদতুয়াত্তুন বরাবর ন অইত ফারে, তোঁয়ার মতো মরদতুয়াত্তুন বরাবর ন অইত ফারে। মাইয়াফুয়া ইবার ভিতরে এন এক্কান আদত আছে, যিয়ান তোঁয়াত্তুন ভালা ন লাগে, এন এক্কান হসুরি গইজ্জে, যিয়ান তোঁয়াত্তুন ভালা ন লাগদে অইলে, মাইয়াফুয়া ইবায় হাজিন্না এন এক্কান আমল গরিবো, যেই আমল ইয়ান অয়তোবা তোঁয়াত্তুন ভালা লাগিবো। এ হতাল্লাই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁর দিক্কা মরদতুয়ারে শিক্ষা দেদ্দে, তোঁয়ার দিক্কা মরদতুয়ারে শিক্ষা দেদ্দে। ও মর আদরর মরদতুয়াইন উম্মতর দল, তোঁয়ারা নিজর বিবিয়াইন্দর ভুল বারবার ধরিবল্লা চেষ্টা ন গরিবা। তোঁয়ারা নিজর বিবির ভুল বারবার ধরিবল্লা চেষ্টা ন গরিবা। তোঁয়ার বিবিয়ে হাজিন্না এক্কান এন আমল গইজ্জে যিয়ান তোঁয়াত্তুন হরাফ লাইগ্গে দে অইলে, অথবা তোঁয়ার বিবিয়ে বিন্না এন এক্কান আমল গরিবো যিয়ান তোঁয়াত্তুন ভালা লাগিবো। সুবহানাল্লাহ। এ হতাল্লাই 4 নম্বর অধিকার কি ফাজে? নিজর বিবির ভুল বারবার ন ধরন, ইয়ান নিজর বিবিয়ে নিজর স্বামীত্তুন হক ফা, সুবহানাল্লাহ। 5 নম্বরর মাঝে, 5 নম্বর হক ফাদে, নিজর বিবিরে মুছাই ন মারিবা, নিজর বিবিরে গালাগালি ন গরিবা। তুঁই যিন ফিনর ইন নিজর বিবিরে ফিনাইবল্লা চেষ্টা গরিবা, তুঁই যিন হাইবা ইন নিজর বিবিরে হাবাইবল্লা চেষ্টা গরিবা। দলিল, হাদিসর কিতাব আবু দাউদ শরীফ, হাদিস নম্বর 2142। قال رسول الله صلى الله عليه وسلم: قلت يا رسول الله، ما حق زوجة أحدنا عليه؟ এক সাহাবা আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, মাইয়াফুয়া জাতিয়ে, আঁরার বিবিয়ে আঁরার মতো স্বামী আইন্দত্তুন কি কি হক ফাইবো? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দেন দে, ও মোর উম্মতর দল, মাইয়াফুয়ায়ে তোঁয়াত্তুন পজিটিভ এন দিয়ান হক ফাইবো, নেগেটিভ তোঁয়াত্তুন এন দিয়ান হক ফাইবো। أن تطعمها إذا طعمت وتكسوها إذا اكتسيت. তুঁই যেঁত্তে হাইবা, তুঁই যেঁত্তে ফিবা, নিজর বিবিরেও হাবাইবল্লা চেষ্টা গরিবা, নিজর বিবিরেও ফিয়াইবল্লা চেষ্টা গরিবা। ইয়ান এক্কান হক, তোঁয়াত্তুন তোঁয়ার বিবিয়ে ফইলা নম্বর হক ফাইবো, সুবহানাল্লাহ। 2 নম্বরর মাঝে তুঁই যিন এন্দিল্লা ফিঁদিবা, তোঁয়ার বিবিরেও ফিঁদাইবল্লা চেষ্টা গরিবা। তুঁই যদি নতুন জুব্বা ফিঁদদ্দে অইলে, তোঁয়ার বিবিরেও নতুন বুরকা ফিঁদাইবল্লা চেষ্টা গরিবা। তুঁই যদি নতুন গঞ্জি ফিঁদদ্দে অইলে, তুঁই তোঁয়ার বিবিরেও নতুন গঞ্জি ফিঁদাইবল্লা চেষ্টা গরিবা। ও দুনিয়ার মুসলমান, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মধ্যে বয়ান ফরমার, আর দিয়ান এন হক আছে, যে দিয়ান হক তোঁয়ারা হনতে তোঁয়ারার বিবি আইন্দর দরমিয়ানর মাঝে ন গরিবা। ولا تضرب الوجه ولا تقبح। তোঁয়ার বিবিরে মুছাই ন মারিবা, তোঁয়ার বিবিরে চেহারা চাই ন মারিবা। 2 নম্বরর মাঝে তোঁয়ার বিবিরে এন্দিল্লা বংশ তুলি তুলি গালাগালি ন গরিবা, বাপ-দাদার নাম তুলি তুলি গালাগালি ন গরিবা। তোঁয়ার বিবিত্তুন মনর মাঝে হষ্ট আইয়ে ফান গরিয়রে হনো হালতর মাঝে গালাগালি গরিবল্লা চেষ্টা ন গরিবা। ইয়ান অইলদে হ নম্বর হক যে, 5 নম্বর হক। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসর মাঝে চাইরগান হতা হইয়ে। 1 নম্বর, তুঁই যিন হাইবা, তোঁয়ার বিবিরে ইন হাবাইবল্লা চেষ্টা গরিবা। তুঁই যিন ফিঁদিবা, তোঁয়ার বিবিরেও এন্দিল্লা ফিঁদাইবল্লা চেষ্টা গরিবা। 2 নম্বর, তুঁই তোঁয়ার বিবিরে চেহারা চাই ন মারিবা, এন্দিল্লা তুঁই তোঁয়ার বিবিরে আর মনর মাঝে হষ্ট লা ফান গরিয়রে গালাগালি ন গরিবা। 6 নম্বরর মাঝে মাইয়াফুয়াইন্দে নিজর বিবিয়ে নিজর স্বামীত্তু হক ফাদে, কি হক হইত ফারনে? তোঁয়ার বিবির ঢাকে বইয়রে জায়েজ গল্ফ গরিবল্লা চেষ্টা গরিবা। হাদিসর কিতাব বুহারি শরীফ, হাদিস নম্বর 5180, 9 নম্বর হাদিস। আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে নিজর ঢাকে বোয়া গরাইয়রে গল্ফ গরের। 11 জন, উগ্গুয়া এন বুজুর্গ মানুষ, যেই বুজুর্গ মাইনষত্তুন 11 ওয়া ফইজ্জন্ত বিবি আইস্যিল। 10 জনর গল্ফ শেষ, শেষর দিকে 11 নম্বর বিবির গল্ফ গরা শুরু গইজ্জে। ও আয়েশা, ফলনা জমানার মাঝে এন উগ্গুয়া বুজুর্গ আইস্যিল, যিবাত্তুন 11 ওয়া ফইজ্জন্ত বিবি আইস্যিল, যিবায়ে নিজর বিবিরে আদর দয়া গরিতো, যিবায়ে নিজর বিবিরে মহব্বত গরিতো। ও আয়েশা, 11 নম্বর বিবি যিবা আছে, ইবারেও আঁই অনরে যেন্দিল্লা আদর দয়া গরি, আঁই অনরে যেন্দিল্লা মহব্বত গরি, এন্দিল্লা বুজুর্গ সাব ইবায়ে অদদে 11 নম্বর বিবি ইবারে আঁর দিক্কা মহব্বত গরিতো। কিন্তু অনর এদ্দে আঁর দরমিয়ানর মাঝে, মানুষ ইবা ইবার বিবির দরমিয়ানর মাঝে এতটুকু পার্থক্য। মানুষ ইবায়ে 11 নম্বর বিবি ইবারে বেশাবেশি মহব্বত গরেদ্দে অইলেও, মানুষ ইবায়ে 11 নম্বর বিবি ইবারে বেশাবেশি আদর দয়া গরেদ্দে অইলেও, মানুষ ইবায়ে 11 নম্বর বিবি ইবারে নিজর নেকার মাঝে ন রাকে, তালাক দিয়রে ছাড়ি দি ফেলাইয়ে। কিন্তু আঁই নবী মুহাম্মদে, ও আয়েশা, তোঁয়ারে নেকার ভিতরে রাকিয়ুম, আঁই হনত্তে তোঁয়ারে ন ছাড়িয়ুম। সুবহানাল্লাহ। এ হতাল্লা আল্লাহ, 6 নম্বর হক বাদে নিজর বিবিরে ঢাকে বোয়া গরাইয়েরে জায়েজ গল্ফ গরা, ইয়ান নিজর বিবিয়ে তোঁয়াত্তু 6 নম্বর হক ফা, কিন্তু আঁরাত্তু এন নয়। গরম মাঝে আলিমত্তর মাথা 5G অই যাগই। 24 ঘন্টা মাথা গরম। কিন্তু ইয়ান ইসলামর শিক্ষা নয়, মাথা গরম অওয়া, নিজর বিবিরে সময় ন দন। 7 নম্বর, নিজর বিবি হনো এক্কান জায়েজ হামল্লা তোঁয়াত্তুন যাইবল্লা অনুমতি চাদ্দে অইলে, নিজর বিবিত্তুন হসপিটালত যা ফরের, এন্দিল্লা ফর্দা অনুযায়ী হসপিটালত যাইবল্লা এন অনুমতি চাদ্দে অইলে, নিজর বিবিত্তুন মা বাফরে চাইবল্লা যা ফরের, এন্দিল্লা তোঁয়াত্তুন ফর্দার সাথে তোঁয়াত্তুন যাইবল্লা অনুমতি চাদ্দে অইলে, তোঁয়ার মতো স্বামীত্তুন, আঁর মতো স্বামীত্তুন, আঁর বিবিরে তোঁয়ার বিবিরে এজাজত দন, ইয়ান আঁর বিবি তোঁয়ার বিবিয়ে আঁর দিক্কা স্বামীত্তুন হক ফাইবো, সুবহানাল্লাহ। 8 নম্বর হক অইলদে, নিজর বিবিরে ফেলাইয়রে হনো মিক্কা যন দে অইলে, নিজর বিবিরে রাখিয়রে হনো মিক্কা সফর গরদ্দে অইলে, বিদেশত গইল্লে গরো, দেশর মাঝে গইল্লে গরো, নিজর বিবিত্তুন অনুমতি লওয়া, নিজর বিবিত্তুন এজাজত লওয়া, ইয়ান তোঁয়ার বিবিয়ে তোঁয়াত্তুন 8 নম্বরর হক ফাইবো, সুবহানাল্লাহ। তুঁই হাম গইত্তো যাইলে যো, যেরে যাইবা যো। কিন্তু ইসলামর শিক্ষা অইলদে, তোঁয়ার বিবিরে ঘরর মাঝে রাখিয়রে যন দে অইলে, তুঁই তোঁয়ার বিবিত্তুন অনুমতি লইবা। আঁই ফলানা জাগার মাঝে যার, এক্কা গরি আঁরে এজাজত দঅ। কিন্তু আঁরা তো শরমাই, ইবাত্তু কা এজাজত লওয়া ফরে, ইবা কি অইয়ে দে? ইবার মশওয়ারা আঁত্তু চলা ফরে, হার মশওয়ারা লই চলিবা দে তুঁই? তোঁয়ার ফ্যামিলি যদি শান্তি চাইতে মনে হদ্দে অইলে, আঁর এক্কান ফরামর্শ রাখিবা, নিজর বিবির মশওয়ারা আগত্তুন লইবল্লা চেষ্টা গরিবা। কিন্তু আঁরার ভিতরে ইয়ান আই ফইযার গই, তো বেরিয়াইন্দর হতা ধরি মানুষ চলে নিকি? তো বেরিয়াইন্দর হতা ধরি ন চলিলে কিয়ল্লা ন দে? অ ঘর উয়ানর মাঝে হনো অক্তে ফিতনা ন চলিবো। যে ঘরর মাঝে নিজর বিবির হক, নিজর বিবির হুকুক নিজর স্বামীয়ে আদায় গরিবো, আর নিজর স্বামীর হুকুকও নিজর বিবিয়ে আদায় গরি ফারিবো, এইল্লা ঘর ইয়ানর মাঝে শান্তি বাদে হনো অক্তে অশান্তির হাওয়া উদ্দা ন লাগিবো। সুবহানাল্লাহ। আইজ্জা কাজে আঁরা বিবি মনে গরি দে ইবারে গুলাম, ইবা কেচ্ছু ন। ইয়ানল্লা বুলিয়রে একেবারে মারিয়রে আঁরা ফাঁসা বাঁই ফেলাইর, কেচ্ছুয়ে ফারালে মারি একেবারে মারি ফেলাইর, আর কেচ্ছুয়ে একেবারে মা ফুয়া তিন চাইরজনরে থাকার মাঝে ঝরা দি ফেলাইর। এইল্লা ন চলের যে? এ হতাল্লাই 8 নম্বর হক ফাইবো দে আঁর বিবি তোঁয়ার বিবিয়ে এন্দিল্লা হনো মিক্কা নিজর বিবিরে ঘরর মাঝে রাখিয়রে যদি সফর গরা ফরেদ্দে অইলে নিজর বিবিত্তুন অনুমতি লন, ইয়ান নিজর বিবিয়ে হক ফাইবো, সুবহানাল্লাহ। 9 নম্বরর মাঝে কি হক ফাইবো? 9 নম্বরর মাঝে হক ফা দে, নিজর বিবিত্তুন মুহাব্বত লাফান গরি চলন, ইয়ান নিজর বিবিয়ে আঁত্তু তোঁয়াত্তু 9 নম্বরর হক ফাইবো। হাদিসর কিতাব বাইহাকি শরীফ, হাদিস নম্বর 14428 নম্বর হাদিস। قال رسول الله صلى الله عليه وسلم: أحب أن أتزين للمرأة كما أحب أن تزين لي. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, আঁই আঁর বিবি আঁত্তুন মুহাব্বত লাফান গরি চলা ইয়ানরে আঁই যেইল্লা মুহাব্বত গরি, আঁইও আঁর বিবিত্তুন আঁরে দেকিলে মুহাব্বত লাফান গরি চলা, ইয়ানও আঁই এইল্লা মুহাব্বত গরি, সুবহানাল্লাহ। এ হতাল্লাই ও দুনিয়ার মুসলমানর মরদফোয়া মাইয়াফোয়া, তুঁই যেন্দিল্লা তোঁয়ার বিবি সুন্দর গরি চলা, ইয়ান যেন্দিল্লা মুহাব্বত গরো, এন্দিল্লা তোঁয়াত্তুইও তোঁয়ার বিবিত্তুইও তোঁয়ারে দেকিলে মুহাব্বত গরে, মুহাব্বত লাফান গরি চলা, ইয়ানরেও এইল্লা গরি মুহাব্বত গরা, ইয়ান তোঁয়ার বিবিয়ে, আঁর বিবিয়ে, আঁর মতো স্বামীত্তুন, তোঁয়ার মতো স্বামীত্তুন 9 নম্বরর হক ফাইবো, সুবহানাল্লাহ। 10 নম্বর কি হক ফা? 10 নম্বর হক অইলদে নিজর বিবিরে সময় দঅন, নিজর বিবির কিছু পার্সোনাল হক আছে, কিছু জাহিরি হক আছে, আর কিছু খুফিয়া তরর হক আছে। ইনরে আদায় গরা, ইয়ান নিজর বিবিয়ে 10 নম্বরর হক ফাইবো। হযরত আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু এন আল্লাহর এবাদত গইত্তো, এন ভাবে এবাদত গরিতো। হযরত উমর খলিফাতুল মুসলিমিনর হাঁছে নিজর বিবি একদিন শেকায়ত লই গেইল। অনর ফুয়া আব্দুল্লাহ, আজিয়া আঁই বিয়া গইল্লাম দে 1 মাস ফইয্যন্ত গিয়ে গই, আঁই বিবির চেহারাগান হন্দিল্লা, অনর ফুয়া আব্দুল্লায়ে মাথা হরগান তুলিয়রে ন চাআ। হযরত উমর খলিফাতুল মুসলিমিন ইয়ান ফুননর বাদে বেশাবেশি টেনশনর মাঝে ফরি গিয়ে গই, বেশাবেশি চিন্তার মাঝে ফরি গিয়ে গই। হযরত উমর আল্লার নবীর দরবারর মাঝে নিজর ফুয়ার শেকায়ত গরিবল্লা বুলিয়রে গিয়ে, ইয়া রাসূলুল্লাহ, মর ফুয়া আব্দুল্লাহ্লা বউ আইন্যি দে আজিয়া 1 মাস ফইয্যন্ত গিয়ে গই। মর ফুয়া আব্দুল্লায়ে বলে মর ফুতর বউর চেহেরাগান হন্দিল্লা আইজ ফইয্যন্ত খুলি ন চায়া। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হতা ইয়ান ফুননর বাদে হযরত আব্দুল্লাহরে ডাহাইয়ে, ও আব্দুল্লাহ, এবাদত কেন গরস, কুরআন শরীফ কেন ফরস? ইয়া রাসূলুল্লাহ, ফত্তিদিন এক খতম। তাহাজ্জুদর নামাজ হইল্লা ফরস? ইয়া রাসূলুল্লাহ, রাইতে রাইতভর তাহাজ্জুদর মাঝে সময় হারাই। ও আব্দুল্লাহ, জিকির আজকার কেন গরস? ইয়া রাসূলুল্লাহ, আঁই 24 ঘন্টা জিকির আজকার গরিবল্লা চেষ্টা গরি। ইয়া ও আব্দুল্লাহ, তুই নফল রোজা কেন রাখস? ইয়া রাসূলুল্লাহ, আঁই ফত্তিদিন নফল রোজা রাখি। সুবহানাল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক দিয়রে হদ্দে, ও আব্দুল্লাহ, আইজ্জা লতি আঁই এজাজত ন দিয়ুম ফত্তিদিন নফল রোজা তুই রাখিবল্লা, আইজ্জা লতি আঁই এজাজত ন দিয়ুম ফত্তিদিন এক খতমর ধরে কুরআন ফরিবল্লা, আইজ্জা লতি আঁই এজাজত ন দিয়ুম রাইতে রাইতভর তাহাজ্জুদর মাঝে সময় হারাইবল্লা। ও আব্দুল্লাহ, তুই ফত্তিদিন কুরআন খতম ন গরিবি, 1 মাসে এক খতম কুরআন খতম দিবি। সুবহানাল্লাহ। হযরত আব্দুল্লায়ে রিকোয়েস্ট গরেদ্দে, ইয়া রাসূলুল্লাহ, না, না, মত্তু কুরআন তেলাওয়াত আরো বেশি গরা ফরিবো, মত্তুন কুরআন তেলাওয়াত আরো বেশি গরা ফরিবো। এন গইত্তে গইত্তে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 3 দিনে এক খতম গরিবল্লা এজাজত দিয়ে। আবার হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তুন ন অইবো, আঁত্তু আরো বেশি কুরআন তেলাওয়াত গরা ফরিবো। ইয়ার ফরে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 10 দিনে এক খতম কুরআন তেলাওয়াত গরিবল্লা এজাজত দিয়ে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ওয়াজ গরেদ্দে, ও আব্দুল্লাহ, তুই গরদ্দে ভালা হাম তাহাজ্জুদর নামাজ ফরা, তুই গরদ্দে ভালা হাম নফল রোজা রাখা, তোর চুগর যেন্দিল্লা হক আছে ঘুম দেওয়া, তোর এন্দিল্লা ফেটর যেন্দিল্লা হক আছে হানা দেওয়া, তোর গার যেন্দিল্লা হক আছে আরামিয়ত হাসিল গরা, এন্দিল্লা ও আব্দুল্লাহ, তুই যে বিবিরে বিয়া গরিয়রে তোর ঘরর মাঝে আইন্নস, এন্দিল্লা বিবি ইবায়ও তোঁয়াত্তুন এন এক্কান হক ফাইবো, নিজর বিবির হুকুক তোঁয়াত্তুন আদায় গরা ফরিবো। সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, এ হতাল্লাই নিজর বিবির যিন পার্সোনাল হুকুক আছে, নিজর বিবির যিন জাহিরি হুকুক আছে, নিজর বিবিয়ে তোঁয়াত্তুন যিন হক ফাইবো, নিজর বিবির হকরে আদায় গরিবল্লা চেষ্টা গরিবা। 10 নম্বর মাঝে কি যে? নিজর বিবির হুকুক আদায় গরিবল্লা কি গরিবা যে? চেষ্টা গরিবা। 11 নম্বর, নিজর বিবির ভুল বারবার ধরিবল্লা নিজর বিবিরে বদগুমান ন গরিবা। সূরা হুজুরাতর 12 নম্বর আয়াতর মাঝে আল্লাহ পাক রব্বুল ইজ্জতে বয়ান ফরমার, يا أيها الذين آمنوا اجتنبوا كثيرا من الظن। আল্লাহ পাক রব্বুল ইজ্জতে বয়ান ফরমার, ও মর আদরর মুমেন বন্দা অল, তোঁয়ারা নিজর বিবিরে বদগুমান ন গরিবা, দুনিয়ার মানুষ অক্কলরে বদগুমান ন গরিবা। হাদিসর কিতাব আবু দাউদ শরীফ, হাদিস নম্বর 4993 নম্বর হাদিসর মধ্যে আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, حسن الظن من حسن العبادة। মানুষরে ভালা গুমান গরা, ইয়ান মানুষল্লা বুলি ভালা এবাদতর ভিতরে। সুবহানাল্লাহ। এ হতাল্লাই 11 নম্বর কি হক ফাইবো যে? নিজর বিবিরে ভালা গুমান গরিবা, নিজর বিবিরে বদগুমান ন গরিবা। কিন্তু আজি আঁরা 24 ঘন্টা বদগুমান গরিবল্লা চেষ্টা গরি। এই, আঁই ঘরত ন আইছিলাম, হাল্লা হতা হইয়স দে, হাল্লা মাত্তস দে, মোবাইলর মাঝে হাল্লা হতা হইয়স। 24 ঘন্টা, নাউজুবিল্লাহি মিন জালিক, আঁরার কমিউনিটির মাঝে এনো ভাইয়াইন অক্কল আছে, নিজর বিবিরে আরেকজন লইয়রে জেনার তুহমত উদ্দা লাগা, নাউজুবিল্লাহি মিন জালিক। ইয়ান এক্কান বড় গুনার ভিতরে। এন্দিলা ন জানিয়রে এন্দিলা বদগুমান গরা, ন জানিয়রে নিজর বিবিরে তুহমত লাগা, ইয়ান এক্কান বড় কিয়র ভিতরে যে? গুনার ভিতরে। আল্লাহ পাক রব্বুল ইজ্জত আঁরা দোনোরারে এ হক ইয়ানরেও আদায় গরিয়রে যাইবল্লা তৌফিক দান গরুক। 12 নম্বর হক, 12 নম্বর হক ফাইবো দে, নিজর বিবির খুফিয়া হতা নিজর বন্ধু অক্কলরে শেয়ার ন গরিবা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন মজলিস গরিয়রে মরতফুয়াইন্দর জমাতরে হাজির গইজ্জে, মাইয়াফুয়াইন্দর জমাতরে হাজির গইজ্জে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফুসার গরেদ্দে, মরতফুয়াইন্দর জমাতর ভিতরে এন হনো মরতফুয়া আছো নে, যেই মরতফুয়ায়ে নিজর বিবির খুফিয়া হতা নিজর বন্ধু অক্কলরে শেয়ার গরে, নিজর বন্ধু অক্কলরে জাহের গরে? মরতফুয়াইন্দর জমাত ইয়ান ফুননর বাদে চুপ অই গিয়ে গই, ইয়ান ফুননর বাদে নিঝাম অই গিয়ে গই। আল্লার নবী আবার মাইয়াফুয়াইন্দর জমাতত্তুন সুয়াল গইজ্জে, মর উম্মতর মাইয়াফুয়াইন্দর ভিতরে এন হনো মাইয়াফুয়াইন আছে নে, যেই মাইয়াফুয়ায়ে নিজর স্বামীর খুফিয়া হতা নিজর বান্ধবী অক্কলরে শেয়ার গরে, নিজর বান্ধবী অক্কলরে জাহের গরে? মাইয়াফুয়াইন্দর জমাতর ভিতরত্তুন এন উগ্গুয়া মাইয়াফুয়া নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাক দিয়রে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরার মাইয়াফুয়াইন্দর ভিতরে বহু মাইয়াফুয়াইন অক্কল আছে, আঁরার মরতফুয়াইন্দর ভিতরে বেশাবেশি মরতফুয়াইন অক্কল আছে। তারা নিজর বিবির লুকাইয়া হতা, নিজর বিবির আইবর হতা বন্ধু অক্কলরে শেয়ার গরে, নাউজুবিল্লাহ। আল্লার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান ফুননর বাদে ডাক দিয়রে হদ্দে, ও মর উম্মতর দল, যারা নিজর বিবির খুফিয়া হতা, নিজর বিবির লুকাইয়া হতা, নিজর বিবির আইবর হতা বন্ধু অক্কলর দরমিয়ানর মাঝে যাইয়রে শেয়ার গরিবো, বন্ধু অক্কলর দরমিয়ানর মাঝে যাইয়রে জাহের গরিবো, মানুষ ইবার মেসাল হইল্লা হইত ফারনে? এন উগ্গুয়া শয়তান, এন উগ্গুয়া শয়তান মাইয়াফুয়া যিবা জেনার মাঝে লিপ্ত আছে, দুনিয়ার মানুষ অক্কলে চাই চাইয়রে তামাশা চার, নাউজুবিল্লাহ। এহতাল্লাই ও কমিউনিটির ইউথ ভাইয়াইন অল, তোঁয়ার বিবির খুফিয়া হতা নিজর বন্ধু অক্কলরে শেয়ার গরিবল্লা চেষ্টা ন গরিবা। কিন্তু আজিয়া আঁরার কমিউনিটির ভিতরে এন এন ভাইয়াইন অক্কল দেহা যা, নিজর কমিউনিটির বন্ধু অক্কলরে শেয়ার গরে। আজিয়া আঁর বিবিয়ে আঁরে ডিজাইন ইবা লইয়রে আদর গইজ্জে, নাউজুবিল্লাহ। আজিয়া আঁর বিবিরে আঁই এন্দিলা এন্দিলা গইজ্জি, নাউজুবিল্লাহ। আঁর বিবি বেশি আদর জানে, আঁর বিবিয়ে আঁরে বেশাবেশি আদর দয়া গরি জানে। এল্লা গরি গরিয়রে নিজর বিবির আইবর হতা, নিজর বিবির এন্দিলা খুফিয়া হতা নিজর বন্ধু অক্কলরে জাহের গরে, নাউজুবিল্লাহ। ও কমিউনিটির মুসলমান, ও জোয়ান ভাইয়াইন অক্কল, শরীয়তর মসলা ইয়ান যদি তোঁয়াত্তুন জানা ন থাকে দে অইলে, এন্দিলা মসলা ইয়ান যদি তোঁয়াত্তুন অজানা থাকে দে অইলে, আইজ্জালতি জানি রাখিবা, তুঁই যদি তোঁয়ার বন্ধুর দরমিয়ানর মাঝে নিজর বউঅর আইবর হতা শেয়ার গরো দে অইলে, তুঁই যদি তোঁয়ার এন্দিলা, ও মাইয়াফুয়াইন্দর জমাত অল, তোঁয়ারায় যদি নিজর স্বামীর লুকাইয়া হতা তোঁয়ার বান্ধবী অক্কলর দরমিয়ানর মাঝে শেয়ার গরো দে অইলে, আল্লাহ পাক রব্বুল ইজ্জতে কিয়ামতর ময়দানর মাঝে এল্লা শয়তান জেনাকুরে, জেনাকুরর মেসাল দিয়রে আল্লায়ে আঁরে তোঁয়ারে হাশর গরাইবো, নাউজুবিল্লাহ। سبق پھر پر صداقت کا، عدالت کا، امانت کا۔ سبق پھر پر صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ ও দুনিয়ার মুসলমান, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে ফত্যিক্কান মসলার সমাধান দিয়ে। এহতাল্লা উলামায়ে কেরাম অক্কলর হাঁছে যাইয়রে মসলা শিকিবল্লা চেষ্টা গরিবা, মুহাদ্দিসিনে কেরাম অক্কলর হাঁছে যাইয়রে মসলা শিকিবল্লা চেষ্টা গরিবা। আবিয়াতা ভাইয়াইন অক্কল যারা আছো, তোঁয়ারা বিয়া গরনর আগে মসজিদর ইমাম সাবর হাঁছে যাইয়রে মসলা শিকিবল্লা চেষ্টা গরিবা। ও দুনিয়ার মুসলমান, আইয়ামে জাহিলিয়তর মতো আইয়ামে জাহিলিয়তর কালচার এই সমাজর মধ্যে আনিবল্লা চেষ্টা ন গরিবা। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا، مبارک ہو زمانے کو کہ ختم المرسلین آیا، صاحبِ کرم بن کے رحمت للعالمین آیا، صاحبِ کرم بن کے رحمت للعالمین آیا۔ এ হতাল্লাই 12 নম্বর কি হক ফাইবো যে? নিজর বিবির খুফিয়া হতা, নিজর বিবির লুকাইয়া হতা, এন্দিল্লা অইন্য উগ্গুয়া বন্ধুর হাঁছে যাইয়েরে কি ন গরিবা? শেয়ার ন গরিবা। এন্দিল্লা কিন্তু আঁরার কমিউনিটি মা নাউজুবিল্লাহি মিন জালিক। আঁরা ইয়ানরে আঁরা গুনাহ দমন ন গরি, হারাম রিলেশন গরা। হইদে আইজ্জা আঁর জান হাতুয়ে আঁরে এইল্লা হইয়ে বেড়া। এনকেম গম মাইয়া হুনে ফারি 3 ঘন্টা, আইজ্জা 350 মিনিট গিয়ে দিয়া মোবাইল মাদিয়া। হনে ন হজে? হারাম রিলেশন গরা, ইয়ান নাজায়েজর ভিতরে, ইয়ান এক্কানা জেনার ভিতরে, নাউজুবিল্লাহি মিন জালিক। আল্লাহ এই কোরআনত কি হইয়ে? ولا تقربوا الزنا, do not approach unfaithful sexual intercourse. তোঁয়ারা জেনা গরিবান দে ন, যেই রাস্তার মাঝে জেনার আশঙ্কা থাকে, তোঁয়ারা রাস্তা ইয়ানর হাঁছত ন যাইবা। কিন্তু আঁরা যত গুনার মাঝে লিপ্ত থাকিয়ুম, ততকাল পর্যন্ত মনত রাখো ভাইয়ানল, আল্লাহ পাক রব্বুল ইজ্জত আঁরে দনরে গুলামির জিন্দিগি মাঝে দিবো, হনতে আজাদির জিন্দিগি মাঝে দিয়রে স্বাধীনতার মজা হনতে হাসিল গরি ন ফাইজ্জুম। غلامی میں نہ کام آتی ہے شمشیریں نہ تدبیریں، غلامی میں نہ کام آتی ہے شمشیریں نہ تدبیریں، جو ہو ذوقِ یقین پیدا تو کٹ جاتی ہے زنجیریں۔ کوئی اندازہ کر سکتا ہے اس کے زورِ بازو کا، کوئی اندازہ کر سکتا ہے اس کے زورِ بازو کا، نگاہ مردِ مومن سے بدل جاتی ہے تقدیریں، نگاہ مردِ مومن سے بدل جاتی ہے تقدیریں۔ আঁরার কওম যেতদিন ফইয্যন্ত গুনার মাঝে লিপ্ত থাকিবো, গুনারে যেতদিন ফইয্যন্ত নিজর কালচার হইয়রে মনে গরিবো, এই কওম অতদিন ফইয্যন্ত এই কমিউনিটির মাঝে হনঅতে শান্তির আশা গরা ন যাইবো। কিন্তু আঁই আর ন হইয়ুম, আঁরার কমিউনিটির মাঝে ফত্যি উগ্গুয়া মরতফোয়া গুনার মাঝে শামিল আছে, আঁরার কমিউনিটির মাঝে ফত্যি উগ্গুয়া মাইয়াফোয়া গুনার মাঝে শামিল আছে, এন হনো হতা নয়। মাশাআল্লাহ, এখনো ফইয্যন্ত আঁরার কমিউনিটির মাইয়াফোয়াইন্দর ভিতরে তারা হারাম রিলেশনর মাঝে লিপ্ত নাই। এখনো ফইয্যন্ত আঁরার কমিউনিটির মরতফোয়াইন্দর ভিতরে বহু মরতফোয়াইন অক্কল আছে, তারাও মোবাইলর মাধ্যমে যাইয়রে এইল্লা হারাম রিলেশন নামক জেনার মাঝে লিপ্ত নাই। কিছুদিন আগে আঁই এক্কান পোস্ট দেইক্যি, হয়তো যিয়ান আঁরার কমিউনিটির হনো উগ্গুয়া মাইয়াফোয়ায় দিয়ে গইজ্যে দে অইত ফারে, যিয়ান মাইয়াফোয়া ইবে লেইক্যে দে, میں کسی کے لیے جہنم کی وجہ نہیں بن سکتی، وہ محبت ہی کیا جس کی محبت محبوب کو جہنم بھیج دے۔ যদি ফত্যি উগ্গুয়া মাইয়াফোয়াইন্দর মাথার মাঝে যদি ইয়ান থাকে দে অইলে, ফত্যি উগ্গুয়া মাইয়াফোয়াইন্দর বুঝার মাঝে ইয়ান থাকে দে অইলে, আঁই হনো উগ্গুয়া মরতফোয়াল্লা জাহান্নামর জরিয়া বনি ন ফাইজ্যুম। ও মহব্বত, ইয়ান কি মহব্বত? যেই মহব্বতে নিজর মাহবুবরে জাহান্নামর মাঝে ফেলাই দিবো। হাকিকত হতা ইয়ান সহি হতা। তুঁই আজিয়া মহব্বত গরর মাইয়াফোয়ার লইয়রে, আজিয়া হারাম রিলেশনশিপ গরর, কিন্তু মাইয়াফোয়া ইবার দ্বারা, তোঁয়ার লইয়রে মধুর সুরে হতা হনর দ্বারা, তোঁয়ার লইয়রে মধুর কণ্ঠে হতা হনর দ্বারা, কিয়ামতর ময়দানর মাঝে মাইয়াফোয়া ইবাত্তুও জাহান্নামত যা ফরিবো, আঁর দিক্কা যুবকত্তুও জাহান্নামত যা ফরিবো, অনর মতো যুবকত্তুও জাহান্নামত যা ফরিবো। এ হতাল্লা ভাইয়াইন অক্কল, আল্লাহ পাক রব্বুল ইজ্জত আঁরে দনরারে হারাম রিলেশনশিপত্তুন বাঁচিবার তৌফিক দান গরুক। যেই 12আন মাইয়াফোয়াইন্দর অধিকার আঁই বয়ান গইজ্যি, মাইয়াফোয়াইন্দর হুকুক আঁই বয়ান গইজ্যি, আল্লাহ পাক রব্বুল ইজ্জত আঁরে দনরারে এই মাইয়াফোয়াইন্দর হুকুক, মাইয়াফোয়াইন্দর অধিকার সুন্দর গরিয়রে আদায় গরিয়রে আঁরার সমাজরে উগ্গুয়া ফুলর মতো সমাজ গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.